네, 여러분 안녕하십니까, 슬리퍼입니다. 자, 오늘 제가 다 함께 붕붕붕을 한번 해볼 건데요. 자, 오늘 제가 누구 할게 할 거는 이제 개구리맨님, 이제 저희 이제 BJ죠. 이제 개구리맨님과 웨리탄이 누구냐면 이제 라온님이고, 이제 제 닉네임은 덤벼쪼레바, 웨리탄은 라온님, 이제 개구리맨은 이제 바로 개구리맨입니다. 이렇게 개인전으로 이제 한 명은 이제 랜덤 매칭으로 이렇게 4대4 이제 1대1대1을 할 건데요. 다함께붕붕 한번 시작해보죠. 아마 제가 한 4회에서 2등 할 것 같네요. 이제 그 웨리탄님이 그 라온님이 진짜 잘해요. 지금 장비는 다 비슷비슷한데 이게 차 자체가 이제 깐진하잖아요. 상큼발랄 라이닝 이제 정말 감사합니다. 제 닉네임은 덤벼쪼레바입니다. 방송 참가 정말 감사드립니다. 이제 시작해보도록 하죠. 아, 내가 아이템을 안 사고 오느라 스타트부터 바로 쓰고. 오케이, 개구리맨님을 이제 바로 이제 딱 하고 이제 헐 이렇게 잘해. 오케이. 하지만 아직도 4등이다. 고! 아마 제가 한 이제 렛츠고! 우! 안되겠다. 지금 이제 저한테 이제 남은 희망은 뭐냐면 이제 그 나중에 그 뭐냐 나 더럽게 못하는데 그 미스터리 박스 같은 게 나오나요? 안 나오나? 안 나오는 판인가? 안 나오는 판인 것 같네. 안 나오는 판인 것 같네요. 안 되면 뭐 미친듯이 달려야죠. 그것이 뭐야? 헐, 여러분, 전 뒤처진 것 같습니다. 젠장. 아, 진짜. 제가 이걸 진짜 못하긴 못해요. 진짜 개빡친다. 여러분들, 그것이 마지막 파티야. 우와, 여기 다 와간다. 따라잡을 수 있어. 자, 여러분들, 이제 저의 진짜 실력을 공개 안 하도록 하겠습니다. 원래 저 더럽게 못하거든요. 자, 구독하기 한 번씩, 좋아요 한 번씩. 댓글 달아주시면 이제 제가 또 댓글을 나중에 또 달아줄 수 있으니까. 간다. 야가 진짜 3등을 할 거야. 3등 하고 싶어. 하고 싶어. 3등 제발 3등이다. 오케이, 3등이에요. 4등이야 다시. 진짜 나 더럽게 못한다. 진짜. 여러분, 저 더럽게 못하네요. 4등. 다음 판에 이기면 되겠죠. 자, 졌다고 막 이제 슬퍼하지 맙시다. 저는 이제 매우 이제 열심히 노력하면 할 수 있겠지 뭐. 내가 초반에 그 아이템을 안 사서 그랬어. 아이템. 아니 별로야. 이것만 뜨냐고. 이것만 뜨는 것 같네, 계속. 틱틱톡톡틱톡님, 이제 방송에 그거 함께 나와주셔서 감사합니다. 웨리탄님이 또 잘해요. 덤벼쪼레버가 이제 전데, 이제 슬리퍼 유튜브, 개구리맨 유튜브, 라온님 유튜브, 구독하기가 좋아요, 한 번씩. 자, 유튜브. 자, 옆에 제 동생이 깔짝대는 거 신경 쓰지 마세요. 자, 한번 더 렛츠고. 시원하면 뭐지? 옆에서 막 지금 이상한 소리 나는 거 막 그거 안 해도 돼요.
자, 이번에는 한번 이렇게, 한번 바로 옆으로 꺾어서 이제 전해석을 이제 하도록. 고. 젠장. 저라고. 옆에 제 동생이 지금 지랄하고 있는데, 이 게이지 찰 때마다 바로 쓰죠. 오케이, 됐겠다. 아씨. 오. 틱톡, 틱톡, 톡톡, 틱톡? 너 뭐고, 이거? 아, 꺼져. 고! 예! 우! 고고! 자, 너희들 이겨주지? 드리프트를 잘 써야겠다. 고! 공룡들 저 게임으로 했어요. 너무했다. 렛츠고. 4등은 싫어. 4등 더러워. 내가 진짜 틱톡 톡톡 틱톡 이긴다. 진짜 제발. 많은 거 안 바를 테니까 진짜 3등만 하게 해줘. 3등만. 오케이. 1등이다. 2등이다. 고싱. 예스. 와! 헐. 깨봐야. 3등이다. 아, 진짜 3등이다. 와, 진짜. 3등 나이스. 개구리맨님을 이제 제가 제꼈습니다.